ในวันตักบาตรเทโว ถ้าผู้ใดมีโอกาสมา เรียกว่าอาจสิสร้างบุญบารมีของตนเองนั่นแหละ อันหนึ่ง เฮาได้มาใส่บาตร แล้วก็อุทิศไปให้แก่ญาติๆ อาจสิเข้าใจว่าญาติที่มีมาแล้วในอดีตจนถึงปัจจุบันโลด ถ้าสิเน้นอันหนึ่งเด้อ คำอุทิศบุญก็คือว่า ขอผลทานบุญกุศลกรรมดี ที่ข้าพเจ้ากระทำมาแล้ว ตั้งแต่อดีตตอนต้น จนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้า ที่มีมาแล้วอดีตจนถึงปัจจุบัน ญาติของข้าพเจ้าทั้งหมด ที่มีมาแล้วในอดีตจนถึงปัจจุบัน เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ขอท่านทั้งหลายได้รับผลทานบุญกุศลกรรมดีแล้ว จงมีความสุขเถิด สาธุ ก็ว่าไป เอาแค่นี้ บ่ต้องไปขออย่างอื่นเด้อ สำหรับผู้ใส่ สำหรับผู้มาก็ดี เฮาสิมีโอกาสแก้ไข อย่าขอ เน้นย้ำว่าอย่าไปขอร่ำขอรวย ขอถูกหวย อย่าไปขอ แม้กระทั่งขอให้สุขภาพแข็งแรงก็อย่าขอ มันเกิดมาตายไปแฮง มันสิแข็งแรงไปทางใดเดี๋ยวนี้ เกิดมาแล้วบ่ป่วยบ่ตายมันบ่มีเด้ มันสิฟังความจริงที่เพิ่นแสดงนี่บ่ได้ นี่คือความจริง กำลังด่าคนอยู่นี่แหละ